สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาเป็นมื้อนี้ค่ะ เป็นวันที่ 23 เห็นอยู่นี่ประวัติของเลขล็อกจิกค่ะ เลขล็อกจิกวันที่ 21 ที่ผ่านมาเนาะค่ะ 685 สามตัวบน ลาวออก 685 สามตัวบน 96 ล่างค่ะ วิ่งรูดล็อกจิกสองตัว สามตัวหลุดไปเนาะค่ะ วันที่ 21 หลุดไปก็บ่เป็นหยัง เจ๊ตาให้กำลังใจคือเก่าค่ะ แล้วก็เอฟซี เลขมันก็เป็นแนวทางเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ กราบขอโทษขออภัยแทนเลขล็อกจิกเนาะค่ะ เอฟซี ขออภัยแทนเพิ่นเนาะค่ะ มาไปลุ้นกันต่อไปใหม่ มื้อนี้วันใหม่แล้วค่ะพี่น้อง เป็นวันศุกร์ แนวทางใหม่ของเลขล็อกจิก สาวน้อยหน้ามนคนน่ารัก สาวน้อยหน้ามนคนขยันเนาะค่ะ เพิ่นเป็นตาฮักตัวเลขล็อกจิก สาวน้อยหน้ามนคนน่ารัก ลาวพัฒนา วันที่ 23 ค่ะ วิ่งรูดเพิ่นให้มาห้า ห้าตัวเดียว สองตัวสี่หางค่ะ 54 57 59 50 สามตัวสองหาง 250 259 ค่ะ เพิ่นวิ่งรูดเด่นห้าตัวเดียวเด้อค่ะ สองตัวนี่เน้นสามหาง 54 59 50 ค่ะ สามตัวสองหางเน้นทั้งสองหางเลย 250 259 ค่ะ วงกลมให้ทั้งสาม ทั้งสองหางเนาะค่ะ เลขล็อกจิกค่ะ เอาเอฟซีเตรียมแคปหน้าจอไว้ไปลุ้นกับเพิ่น ไปใหม่ไปต่อ 2 ทุ่มครึ่ง มื้อนี้เป็นวันศุกร์เด้อค่ะ วันศุกร์ ศุกร์สมหวังละมื้อแลงกับลาวพัฒนาเนาะพี่น้อง สมชื่อมื้อเด้ วันศุกร์เนาะค่ะ แคปหน้าจอค่ะ กราบขอบบุญขอบคุณเลขล็อกจิกค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ เลขล็อกจิก ผ่านไปค่ะ ไปต่อ เซียนหนุ่มค่ะ เซียนหนุ่มเป็นจังใดวันที่ 21 ที่ผ่านมา เซียนหนุ่ม 21 ที่ผ่านมาเนาะค่ะ เซียนหนุ่ม 685 ค่ะ สามตัวบน ลาวพัฒนาออก 685 สามตัวบน 69 ล่าง วิ่งรูดค่ะ วิ่งรูด หลุดสองตัวค่ะ เบิ้ลสามตัวค่ะ หลุดไป หลุดเก่าหลุดไป ใหม่มาแล้วเนาะค่ะพี่น้อง ก็บ่เป็นหยังเนาะ เป็นเพียงแนวทาง สองงวดติดค่ะ เจ๊ตาให้เบิ่งประวัติของเซียนหนุ่ม เฮาก็มาลุ้นต่อไปใหม่มื้อนี้ค่ะ เอาเอฟซีของเซียนหนุ่ม เตรียมแคปหน้าจอค่ะ ไปต่อกับเพิ่นมื้อแลงเนาะ เซียนหนุ่ม เพิ่นก็มีเอฟซีล้นหลามอยู่เด้อค่ะ เซียนหนุ่ม แนวทางของเพิ่นก็ดังปังมาแล้วเนาะค่ะ ไม่มีอะไรแน่นอนดอกเนาะพี่น้อง มื้อแลง 2 ทุ่มครึ่งก็บ่แน่นอนเนาะ เป็นเพียงแนวทางเนาะค่ะ เซียนหนุ่มค่ะ ลาวพัฒนา เพิ่นให้มาวิ่งรูดหกกับห้าค่ะ สองตัวสี่หาง 65 67 57 58 ค่ะ เบิ้ล 66 55 สามตัว 656 557 วิ่งรูดเด่นเท่ากันค่ะ วงกลมให้ทั้งสองตัว หกกับห้าค่ะ เอาเอฟซีสายวิ่งสายรูด เอฟซีเซียนหนุ่มสายวิ่งสายรูดค่ะ 65 จับตามองพิจารณาไว้มื้อแลงเนาะค่ะ 65 กับ 57 ค่ะ ตัวเน้นตัวเจาะเพิ่นสองหางค่ะ 65 กับ 57 สามตัวเน้นสองหาง 656 557 ค่ะ เซียนหนุ่ม เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่มมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอแล้วเราก็มาไปต่อเป็นของไผเนาะค่ะ เป็นของใคร ของเซียนจิระ เซียนจิระวันที่ 21 ที่ผ่านมาเนาะค่ะ เซียนจิระเพิ่นเข้าไป สองตัวมาหนึ่งตัวเนาะค่ะ สองตัวมาหนึ่งตัวอยู่ 685 สามตัวบน 96 ล่าง เพิ่นก็วิ่งรูดตัวเดียวเนาะ เด่นๆ เน้นๆ เจาะๆ เลยค่ะ 8 ตัวเดียว สองตัวหลุดไปเนาะค่ะ จับคู่ไม่มาไม่เข้าเนาะ สองตัวหลุดไป เพิ่นสามตัว เอฟซีเป็นจั่งใดน้อของเซียนจิระ เอฟซีเซียนจิระวิ่งรูดเนาะค่ะ เพิ่นให้มาตัวเดียว ของเพิ่นวิ่งรูดก็ยังบ่หลุดเด้อค่ะพี่น้อง วันที่ 19 เพิ่นก็เข้าอยู่เนาะ ประวัติเพิ่นเซียนจิระ เจ๊ตาให้เบิ่งสองงวดเนาะค่ะ ของเซียนจิระ สองงวดวิ่งรูดเพิ่นก็ถือว่าเดินอยู่ค่ะ ยังมาอยู่ เฮาไปต่อกันกับเซียนจิระมื้อแลง วันที่ 23 เนาะค่ะ ลุ้นต่อไปใหม่กับเซียนจิระ เซียนจิระลาวพัฒนาให้มาวิ่งรูดเพิ่นให้สองค่ะ สองตัวสี่หาง 25 28 21 23 เบิ้ล 22 ค่ะ เบิ้ล 22 สามตัวสองหางค่ะ 423 528 วิ่งรูดกะเด่นก็ตัวเดียวเนาะพี่น้อง สายวิ่งสายรูดค่ะ วิ่งรูดตัวเดียว เน้นสองหางสองตัวค่ะ 28 กับ 23 สามตัวสองหางค่ะ 423 528 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนจิระ ไปต่อ แคปหน้าจอค่ะ ใครจะไปต่อแคปหน้าจอกับเซียนจิระ แคปหน้าจอแล้วมาไปต่อเนาะค่ะ เป็นของใคร กราบขอบบุญขอบคุณเซียนจิระหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ เพิ่นก็ให้มาตลอดเนาะค่ะ ให้มาตลอด เซียนซุ่มค่ะ เซียนซุ่มวันที่ 21 เอา เอฟซีเซียนซุ่ม จับตามองแนวทางใหม่ของเพิ่น 685 ค่ะ สามตัวบน นี่ประวัติเพิ่นเนาะค่ะ 96 เพิ่นเข้าไปเก้า วิ่งรูด มาเบิ่งประวัติเพิ่นค่ะ เซียนซุ่ม ประวัติของเพิ่นเข้าไปค่ะ 98 89 เนาะ ตัวเน้นตัวเจาะที่ผ่านมาค่ะ ที่ผ่านมาเซียนซุ่มก็มาหลุด 21 สองตัวมาหนึ่งตัวก็ถือว่าบ่หลุดเนาะค่ะ ยังไม่หลุดเนาะ วิ่งรูดของเซียนซุ่ม เพิ่นยังเดินยังมาอยู่เด้อค่ะ เอฟซี เตรียมจับตามองแคปหน้าจอไว้ลุ้นกับเพิ่นใหม่มื้อแลงเนาะค่ะ กับเซียนซุ่ม วันที่ 23 ลาวพัฒนา วิ่งรูดค่ะ 23 เพิ่นให้มา วิ่งรูด 2 กับ 3 สองตัวค่ะ สี่หาง 23 24 35 34 เบิ้ล 22 กับ 33 ค่ะ สามตัวสามหาง 223 235 224 ค่ะ วิ่งรูดเพิ่นเด่นท่อกัน วงกลมให้ 2 กับ 3 สายวิ่งสายรูดค่ะพี่น้อง 2 กับ 3 เด่นเท่ากัน สองตัวเน้น 23 กับ 35 ค่ะ สามตัวเน้นสองหาง 223 235 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่ม แคปหน้าจอไว้ ลุ้นกันมื้อแลงเนาะค่ะ เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเป็นครั้งแรกเนาะค่ะ เพิ่นก็เข้ามาติดตามเจ๊ตาทุกมื้ออยู่เนาะ เพิ่นก็คอมเมนต์พิมพ์บอกอยู่ เป็นครั้งแรกค่ะเจ๊ เพิ่งเข้ามาว่าซั่น กราบขอบบุญขอบคุณหลายๆ ค่ะ ถ้าชอบทางเดียวกัน ผ่านเข้ามาเห็นเนาะค่ะ ทางช่องเจ๊ตาพารวยเนาะ ถ้ามาเห็นเป็นครั้งแรกอะ ถ้าชอบทางเดียวกัน มักคลิป ชอบคลิปนี้ก็ฝากกดติดตามไว้ค่ะ กดติดตามแล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา ลงปุ๊บจะได้เห็นปั๊บเนาะค่ะ ว่าเจ๊ตาลงหยังแหน่ แนวทางเซียนใดแหน่เนาะค่ะ จะได้เห็น เอาที่เฮาชอบเฮามัก กดติดตามไว้เนาะค่ะ พิจารณาเอา ชอบของผู้ใดจัดของผู้นั้นเนาะ เอฟซีใหม่ แล้วก็กราบขอบบุญขอบคุณเอฟซีเก่าเนาะค่ะ ที่เข้ามาคอมเมนต์ กดหัวใจ กดไลค์ กดแชร์ให้เจ๊ตา เข้ามารับชมรับฟังอยู่ตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบบุญขอบคุณเซียนซุ่มค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดี มื้อแลง 2 ทุ่มครึ่งค่ะ กับลาวพัฒนา ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอ ให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ